곡은요 너와 날 이어줄 미지의 공간으로 뛰어든다는 내용이 담겨져 있는 곡인데요. 네 여러분 썸네일이 혹시 뭔지 아시나요? 알지요. 네, 썸네일 알지요. 내 얼굴 알지. 네 썸네일은 동영상 미리 보기 이미지를 이야기하는 거예요. 네. 네. 오늘 저희가 간단한 게임을 통해 스쿤비 스위밍 썸네일의 주인공을 가려보려고 해요. 이름하여 썸네일을 위한 썸네일 쟁탈전 썸썸썸. 예. 네, 그럼 썸네일의 주인공이 몇 명이 될지 정해볼까요? 좋아요. 여기 룰렛이 있는데요. 돌리고 싶은 사람. 뭐 하세요 그럼? 네. NK 하겠습니다. NK 돌리세요. 네, 잠시만요. 주의사항 있어요. 네. 망가지면 안 돼요. 망가뜨렸다 바로 이거 물어내야 자, 돼. 잘 잡고 있을게요. 제가 한번 돌리면 안 돼요. 조심히 돌려보도록 하겠습니다. 네. 이거 그거요. 자, 돌릴게요. 네. 공공 물건입니다. 공공 물건입니다. 좋아요. 좋습니다. 과연 단독. 아, 사실 썸네일은 뭐 단독으로 나오는 게 사실 좋죠. 좋죠. 제일 좋은 거예요. 썸네일의 주인공은 한 명으로 정해졌는데요. 그럼 게임을 시작해볼까요? 어떤 게임인가요? 이거 뭐야? 자, 여러분. 뭐야 이거? 두더지 게임 미니 축소판. 축소판. 이거 네. 이게 아시죠? 원래 두더지 게임은 밑에서 위로 올라오는 치는 거. 근데 그건 반짝반짝 불이 들어와요. 오늘은 반짝반짝 작은 별이네. 오케이 라이선. 대신에 저희 뭐 솔직히 다 페어플레이 해야 되잖아요. 네. 아, 손으로 당연하지. 치면은 빵점. 오케이. 오케이. 그러면 누구부터 해볼까요? 좋아요. 오케이 내가 먼저 하고. 그래요. 이 썸썸썸인 만큼 센터 줘야죠. 오케이. 자 트시고 그러면 제대로부터는 누르기 시작이고 누르시고 이거 누르면 돼요. 본인이 하세요. 오케이. 가고 있어. 하나 둘 셋. 하나. 아야, 때리지마. 아야. 오 점점 늦어지고 있어요. 이게 어떻게 되는 일이죠? 점점 올라가네요 레벨이. 이게 집중력이 안 좋아서 그래요. 동체 시력을 길러야 돼요. 집중이 안 좋네. 점점 힘이 더해지고 있어요. 그래요. 오, 저희 때문에 열받나 봐요. 네, 이게 이게 감정적으로 하면 안 되거든요. 하는 거예요. 예, 공공 물건이에요. 62점인데 62점. 여기서 기회는 한 번 더 있다 이거예요. 여기 연결돼요. 네. 시작. 하면 하세요. 오른쪽 빨라. 오. 근데 이 썸네일 단독샷이잖아요. 아주 중요한 문제입니다. 다들 이제 얼굴 나오면 좋잖아요. 맞아요. 썸네일에. 최선을 다해주세요. 오 잠깐만 와, 110점. 110점. 야, 와. 110점이요? 한 번 더 있지 않아? 끝났어요. 아 끝났어요. 네. 두 번씩입니다. 10점입니다. 제이스 도전! 잘할 것 같아요. 자, 긴장되네요. 잘할 것 같아 왠지. 오, 일단 오. 와이언 형보다는 지금 빨라요. 와 진짜 이제 혼란이 와. 시작해요. 오. 점점 이제 옆에서 느려지고 있는 속도를 보여주는 굉장히 와, 맞아요. 세상에. 잠깐만 이거 너무 잘하는 거 아니야? 거의 뭐 다음에 뭐가 나올지 미리 알고 있는 것처럼. 동체 시력. 오 잠깐만 그냥 막 치는 거 아니야? 너무 잘하는데? 와, 83점. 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 첫 번째가 8점. 집중. 한 번 더 남았어요. 이야. 나오면 하는 거예요. 나오라. 와. 점점 집중력이 떨어지고 있어요. 아, 다른 거 누르고 있죠? 다른 거 같이 있는 거 같은데 지금 남은 느낌인가? 이게 지금 와이어드 점수를 훨씬 뛰어넘었어요. 와우. 와 짱이다. 할래? 130점 넘었어요. 집중력. 145점. 와, 꽤 높은 점수 나오네요. 잘한다. 이거 너무 잘하네요. 그럼 이제 제가 한번 도전해 보겠습니다. 효진. 네. 도전. 좋아요. 아, 효진은 잘할 것 같아. 옛날에 풍경로였잖아요. 이거 하다가. 그거랑 관련이 없어요. 궁금하신 분들은 찾아보세요. 오늘 볼 거야. 오, 오 빨라. 보였죠? 근데 약간 형, 뭐 하는 거야? 많이 기대했는데. 나 긴장했어. 거의 나만큼 하는데 뭐. 너무 잘해. 아이 조용히 하세요. 그러니까 높은 데였네?
당신의 기회는 끝나버렸습니다. 선생님은 탈락한 것 같아요. 자, 온앤오프 센세이션 이션이 도전합니다. 네. 145점 1등이죠? 바꿔 내겠습니다. 오케이, 가자. 시작. 땡! 시작. 땡! 오 빨라. 되게 오, 빨라. 높이 빨라. 빠빠빠빠빠빠. 오, 어떻게 못했어요? 지금 현재 현진이 스코어 넘었어요. 오. 와. 만만치 않습니다. 오, 제이스랑 처음이랑 비슷해요. 오. 아, 1점 위야. 형이 1점 네, 위야. 긴장하겠습니다. 집중해. 제이스 진짜. 이겨라. 멀리 봐야 돼, 이거. 멀리서 봐야 돼. 나 멀리서 보고. 잠깐. 오, 빨라. 잘해, 잘해, 진짜 잘해. 잘해. 와, 진짜 뭐야? 야, 빠르게. 아, 좋아요. 너 끌기 아, 30점. 이게 아, 많이 이게- 틀리면은 아, 기회가 틀리면 네, 여기 아, 그러네. 점이 이 불이 있어요. 여기 두 번 틀리면은 끝나요. 어. 난 그래서 끝난다. 맞아. 아, 내가 막 치지 말 걸 그랬어. 그러니까. 역시 이게 호락호락한 기회가 아닙니다. 전문적인 기회예요. 이게 썸네일이라는 게 되게 큰 거야. 알았어. 썸썸썸 두더지 잡기 게임. 일단 썸. 유토는 오늘 옆에서 댄스 담당을 하고 있는데요. 기대해 주세요. 근데 또 이제 유토는 이제 이거 두더지 때리는 그 비트에 맞춰서 춤도 춘다고. 아, 가능하십니까? 뭐 우승하지 말라는 소리야? 아, 어차피 그럼 갑시다. Let's go! 페이. 안 나온 게안 된다. 오, 그거네 이름을. You're my person. 너에게 내 모든 걸 맡겼어. 날 네 남자로 만들어줘. I'm your come. 네가 나를 거다. 경험하면 나는 놀아. 네가 59, 내가 이겼네. 아, 충격적이네. 아, 끝나자, 형님. 했어요? 2라운드까지 하고 이번에 스쿠빗으로 가자. 다른 음악 합시다. 불량한 씨 생겼어. 남쪽으로 날아 해변은 곳을 찾아 난더 뜨거운 그곳에서 너를 만날래 오. 이상과 내 마음이 뚜뚜뚜 받아줘요 할미 와, 106점. 야 106점. 재영아 잘했어 110점 그래, 110점 은근 잘한 거였네. 아, MK 기대됩니다. 자, 자, MK. MK. 두더지 대망의- 게임의 진심인 MK. 대망의 MK. 자, MK는 노래를 부를 수 있다고 하네요. 자, 여기서 짚고 넘어갈게요. 썸네일 하고 싶어 아니면 분량 챙기고 싶어? 아, 하고 싶었네. 오케이, 그럼 오케이, 좀 제대로 해주세요. 아, 아니, 쓰지 말고. 쓰지 말고 할게요. 도전 외쳐주세요, MK. 도전! MK 다 불러 Let's go! 관장 선수입니다. 오. 아, 하나 틀렸어. 오. 기회가 많이 없어요. 많이 틀리면 안 돼요. 야, 빠르다. 빨라. 이 기세를 몰아간다면 되게 빨라. 야망이 있어요. 잘하는데? 내가 어떻게 썸네일 하겠다. 어떻게 역시. 빨라. 역시 치아리더. 오, 잘한다. 아, 막하지 마. 넘었어! 와! 야! 어이 갑자기. 자, 자, 아직 끝나지 않았어. 다시 너 여기서 거만해지면 지는 거야. 그래. 오 내가 꼭 썸네일을 하겠다. 아직 한 번도 안 들렸어요. 되었어, 어떻게? 아 괜찮습니다. MK가 요즘에 이제 페이스에 물이 올라왔기 때문에 썸네일을 해도 충분하다고 생각합니다. 이거 이겼어요. 이겼어요. 충분하다고 생각합니다. 야, 이거 없습니다. 잘한다. 와, 160. 160. 야! 160점! 190이요? 160이요. 와 와, 잘하네. 잘하네. 이야 어떻게 점수 나왔나요? 점수 공개하겠습니다. 하나, 둘, 셋! 뾰로롱. 와, 와. 와 정말 박빙의 대결이었어요. 스쿤피 스위밍 썸네일의 주인공은 바로 MK! 와, 대박이다. 아, 아쉽다. 썸네일이 어떻게 나올지 너무나 궁금합니다. 멤버들 썸썸썸 어땠어요? 재밌는 게임인 것 같습니다. 맞아요. 저희 뭔가 이거 나중에 뭐 썸네일 또 쓸 수 있는 거잖아요. 그렇기 네네. 때문에 다음에 또 썸썸썸 다음에 해보고 싶네요. 욕심이 나네. 저는 다음에는 그냥 리듬 그냥 없애고 그냥 진짜 하겠습니다. 나 진짜로. 자신 있어요? 이게 승부욕을 자극하는 썸썸썸이었네요. 진짜. 맞아요. 그래서 여러분의 마음속으로
스위밍할 온앤오프의 청량미 가득한 무대는 어디서 볼 수 있다고요? 바로 목요일 저녁 6시 M 카운트다운 본방사수 잊지 마세요. 아 눈부셔. 제가 썸네일의 주인공이 됐습니다. 여기를 클릭하시면 저희 무대를 볼 수 있다고요? 여기를 클릭하셔서 제 오늘 무대를 시청해주세요.